ঠিক আছে, বসো। ভালো আছে? হ্যাঁ, সবাই ভালো আছে। তুমি ভালো আছো তো? হ্যাঁ, মোটামুটি। মোটামুটি? হ্যাঁ। কিতারে, ইকানো ই উরুত্তায় কিতা বে এনো খেলা নেলা করের না কিতা বে? এ কিতা বেটা, এ বেটা, ভাতিজা অকল। এনো কিতা করো রে বো? দেখরায় নি রে, বেদিশার মাঝে রইদ ফইদ লাগে না নি রে বো? বাবা, আস্তা, এ? গপ করতাম বা। দেখরায় নি বাদে রইদর মাঝে বইয়া গপ কিও বেটা? না বা, চাচা, এমনে গপ করতাম আমরা। ও দেখরায় নি, ও কেটা বেটা? এই যে আপনার লাগা বাড়ির বা। আচ্ছা, ও বুঝছি, বুঝছি রে বো, ভাতিজা, তে রইদ লাগে না বেটা। কথা তো ঠিক আছে, বালা জাগা দেখিয়া করো। আরে বেটা, ও না, ধরো, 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 ওখান থেকে লইয়া গপ করো রে। আচ্ছা, ভালা থাকো গো মাই, ভালা থাকো। মাই গো মাই। বেটা, তাড়াতাড়ি কানে কানে কইলা রে গো। ও, ইটা আমরা এক সময় করছি। আচ্ছা, চাচা, দোয়া করিও। দোয়া না রে, দোয়া। আচ্ছা। তো, ভাতিজা, যাই কি রে গো? আচ্ছা, চাচা। আচ্ছা, তো অবস্থা ভালা অইলা না রে বাবা। আচ্ছা। ভিতরে লইয়া যাই গো মাই। আচ্ছা, বুঝছো নি? ভালা থাকো। আচ্ছা, চাচা, আচ্ছা। আমরার চাচা গুতার গো বড় বালা আছে না নি? দেখছো নি, আমরা সাতক্ষীরা গেছি, আমরা রইদর মাঝে গপ করতাম, তাইলে তো মানে কষ্ট অইলো, আমরা যে গপ করতাম, এর লাগি আমরা সাতক্ষীরা গেছি রইদর লাগি। এখন আমরা বালাই মতন, আরাম মতন আমরা মনে করো গপ টপ করতাম পারমু না কিতা? তুমি কিতা কও? আমরার চাচা গুতা বালা আছে, হ্যাঁ? অনেক ভালো। চিনছেন আমার চাচাকে? এই যে আমাদের বাড়ির পিছনে থাকে যে ভাঙ্গা ঘরে, ভাঙ্গা ঘরে। চিনছেন? হ্যাঁ। চাচাটা খুবই গরিব, কিন্তু ভালো আছে মানুষটা। অনেক ভালো। হ্যাঁ, হ্যাঁ, অনেক ভালো। তো এখন আমাদের সাথী পাইছি, এখন গপসপ করতে খুবই ভালো লাগবে, নাকি? তো আপনার চাচা কি করেন? আমাদের চাচা, ও চাচা তো খালি মানুষের বিচার টিচার গায়। ছেলে মেয়ে কয়টা? চাচার তো দুই ছেলে আর এক মেয়ে। বাবা, দেখছি গিয়া কইরাম ফোন। দাদার গেছে, দাদারে কইরাম। ভাই বাবা! এ, কিতা অইছে রে? বাড়ি চাচার ঘুরি। ইখানো রে ফুয়ার লগে। আসান করি সাইন যাও। ভাই রে বা। ওই তো, ওই তো ভাই। এই, উঠো, সাই। এদিকে সাথী। সাথীটা রাখো। এই, তুমি, তোমার নাম কিতা? হ্যাঁ? এই যে লেখে। জিজ্ঞাসা করছি, উত্তর দাও না কেন? এই, তোর কি ফোন আছে? সেলফোন আছে? সেলফোনটা বার কর। না ভাই, ফোন নাই। সেলফোনটা বার কর। সব লোক। দে। আইজ, আইজ মারি ফালাই দিমু, মারিয়া গাঙ্গো ফালাই দিমু, বস্তাত ভরিয়া। রে কই আইছো বুঝো না নি, কার এলাকা? সেই না ওখানে আছে। ওখান খুল। দেখুন, খুল বেটা। পাতা ওর লগে মাথা উঠা পাতা দিয়ে, খুল। এই বুড়ি নাকি তার চেহারা দেখানি চাইছো না, আসো ওখানে দেখি। দেখি, ওই। এ, এদিকে আস। তুই আমার সাথী ভাই, আমার সাথী, এই, আমার সাথী। এই, আমরা পাইছি, কট দিছি, কট, কট, মহিলারে কট। দেখরায় নি ভাই, এ? কই তোরে আমি দিছলাম সাথী, তা বালাই। এ বেটা, এ, এ বাতি ভাই। কিতা বা চাচা? সুন্দর এই নি বেটা, আমি সাথী দিছলাম। ও বা চাচা। এ আবার সাথী কই বেটা? অনু বা চাচা সাথী। আচ্ছা। তে কিতা বেটা, তোমরা কিতা চলে নি রে? ও আচ্ছা। আল্লাহ হাসায় দুঃখ কই ভাই। না বা চাচা, না। আমি জানো নি? 12 বছর আছিল আমার বয়স। তোমরা চাচিরে আমি আনছিলাম রে বাবা। আচ্ছা চাচা, হুনতাম না, আমি যাইতাম গি রে বা চাচা। কিতা অইছে রে বো? এ তোমরা এলাকার ছেলে চাচা খুবই ভালো না, খুবই তো বাদ। না, না, বেটি মাই। জিজ্ঞাসা করো না চাচা, কি অবস্থা হইছে আজকে? কিতা হইছে, কিতা হইছে রে বো? এ আমার বুঝে কান্দে। আপনার এলাকার ছেলে আমাদেরকে অনেক ডিস্টার্ব করছে। এখন আমি চাচা থাকবো না, আমি চলে যাব। ইয়া আল্লাহ রে বাবা। আচ্ছা, আমি দেখিয়া দিমু, থাকো। না রে চাচা, দাঁড়ান দি। আজকে থাকলাম না, আমি যাইগি। আমার চাচি, আমার বউ নাই, বউ নাই বাড়ি, তোমরা থাকি যাইবায় না আমার বাড়িত। এটা আমার বাড়ি আছে বে। আচ্ছা রে চাচা। এ চাচা, মরছি না। আচ্ছা, তুমি দেখিয়া দিও। ও যে ওনে আছে না নি, কিতা জানি কয়, সুরুজ আলীর ফুয়া। সুরুজ আলীর ফুয়া? এ, আমি তুরা তুরা মুখটা চিনছি রে চাচা। বালা নাই রে বাবা, বালা নাই। আচ্ছা চাচা, তোমার কাছে বিচার দিলাম, ওকে তুমি দেখিয়া দিও, আমি যাইগি চাচা। মেম্বার চেয়ারম্যান দেখে, হ্যাঁ, ওই আর কি। যাইগি বা চাচা। আচ্ছা, আচ্ছা, বাচ্চা। আচ্ছা, আচ্ছা। আচ্ছা, যাও, খেয়াল করি যাইও। এই বেটা মাঝি, এই। ও, চাচা রে, চাচা রে, চাচা রে, রাখি না। আচ্ছা, আচ্ছা। আচ্ছা, যাইগি চাচা। যাও। আচ্ছা, আচ্ছা। এ বেটা, আচ্ছা। আর আমি এটা দেখিয়া দেনা। আচ্ছা, আচ্ছা। আমি চাচা আছি বেটা, আচ্ছা, আচ্ছা। এ রে, অবশ্য আমার মোবাইল ভাই নিছে গো, mobile, money bag সব নিছে গি। এ, কিতা বলে, মোবাইলও নিছে গি? ওই মানি ব্যাগ মাঝে 3 টেকা না 4 টেকা আছিল, ওগুলা দেওয়া চাচা কইলে বেটা। না, না, গাড়ি আইছি দেখলাম। যাই চাচা। দেখি রে, দান দান একটা করলাম। বাইরে তো মোবাইল দিলাম, মানি ব্যাগ তো আমার নিচে ওখানে রইছে, দেখি তো কত টেকা রইছে। আল্লাহর করে বাইরে, মানি ব্যাগ একটা ছিড়া। আল্লাহ জানে কত টেকা আছে। আইছি। ইয়াল্লা। ইটা 5 টেকা। আর আছে নি? না, 10 টেকা খান। ইয়াল্লা, ইটা ইখানো দেখি ছিড়া। ই আরো খান দি। ইয়া মা, বুদ্ধি কি মনে কর ছিড়ার ঘরো ছিড়া। সারা ছিড়া টেকা লই আইছে। আর বাস, গ্রামো একজন মেহমান আইয়া থাকতে পারে না। কোন ফুয়া কোথায় লাগলো? নামও তো কইলো সুবিধারই ফুয়া বলে। সে দেখাই গেল। আর গ্রামো এক ফুয়া আইলো। এ, তুই কেডা রে? এ, তুই সুরুজ আলীর ফুয়া না নাকি? হয়, হয়, এখানে। তুই সুরুজ আলীর ফুয়া? এ বেটা, যে বাপ, তোর বাপর লগে আমি একলগে ফুটবল খেলাইছি, বুঝছো তুই? তোমরা আমার বিশ্বাস আছে বেটা, তোমরা ইতা করতায় নায়। গ্রামো বুলে ডাকাতি অইছে আছে নি? কোন দিন বা কোন সময়? ও, অনো লন্ডন তনে বুলে ফুয়া আর ফুড়ি এগু অনো আইছিল রে বা, বুঝছো তুই? কয় আমরা গ্রামো বুলে কত সুন্দর সুন্দর ফুল আছে। বুঝছো তুই এটা কি? পোস্টে কইলে আসুর বেটা, সকাল ইতা খাইবে। হ্যাঁ, আসানি। আচ্ছা, আচ্ছা। ও হো। ও তার লাগি তো কইছে রে বো, মোবাইল টোবাইল বুলে ওটা আনছো। ওই, ওই, সব আচ্ছা, আচ্ছা। তে, আর তোর লগে কে আছিল বেটা? উনি কদ্দুসর ফুয়া। আচ্ছা, আচ্ছা। কদ্দুস উতা যে ভালা আছিল। আমি একলগে যুদ্ধ করছি, কই দিয়া স্বাধীনতা পালন করছিলাম। আচ্ছা বেটা, তুই দেখাই যাচ্ছে বেটা, তুই তো একটা দান মারি তো, আমারে দিলাও তুরা। আরে ও বাতিজা, দিলাও বে, তুরা দিলাও আমারে। দিলাম, কত দিতাম তোমারে? এই গুজে আচু বাও। তুমি কইছলা না, এ লন্ডন থাকি আইছে। ইয়া লাগরে ফকিরর ঘরো ফকির। ইতা কিতা করবি? না বে। দিয়ে দে, দিয়ে দে, দিয়ে দে। মানুষ তুই এটা। ফুড়ি সুন্দর অইছে করে কিতা অইছে? তার পকেটে আছে নি 1 টেকা? দেখতা নি মানে ওকে কত? দেখি, দেখি কত, কত দেখি, দেখি। আচ্ছা, ঠিক আছে, তো আছে, তো আছে। সুন্দর করে দেখতে পাচ্ছ, কিন্তু দেখা যাচ্ছে। এটা বাইরে গেছে দিদি। ওই দেখো, ফিরা মানে গেছে, এ রে। এর মধ্যে মারতে গিয়ে গান। মা, বাটাবাটি করে নিতাম না নি। এটা মনে আরো আছে। তুই দেস না আমার। এটা ফিরা। আচ্ছা, তুই দে রে বা। মা। যা বেটা, যাও, দূর বেটা। ও মা, এ তুমি কোন দিন খাই গেলি? এই জরিনা, এদিকে আসো। জি, বলেন। কি খবর, ভালো আছো? হ্যাঁ, ভালো। কি অবস্থা? ভালো। দিনকাল কেমন চলতেছে? ভালো চলতেছে। ভালো চলতেছে। খাওয়া দাওয়া করছো? হ্যাঁ? হ্যাঁ, করছি। আপনি করছেন? হ্যাঁ, করছি। মাটি দাও, জুতা দাও, না হয় মাটি। কিতা করে? আছে নি, আম গাছে আম আছে নি, জাম আছে নি, কচু আছে নি, খাওয়াই পাই নি? হ্যাঁ, আছে, সবই আছে, হ্যাঁ। ওই বনি, ওলা হয়ে গেছে নি সবটা? বললি পাই নি? বলছি, আপনি আর গরু নিয়ে এটা চলবে। গরু। যা, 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 যা। আর আমার কথা মনে পড়বে সবসময়, ওকে? যা, যাও, bye, good bye, C you. এই মদন, এদিকে আস। ভাইরে বা, মাতছে না, খুব চুরর উপরে বুঝি বাটপারি অয়, এটা তো আমি আগে জানছিলাম না, ও ফাঁস জানলাম আজকে। কিতা অইছে? ও যেন বাটপার চাচা আছে না? ও, ওটা? ও বাটপার চাচা। চিনছি। বাটপার চাচায় আমি যেন ওজন কট মারছিলাম দুইজনে। হ্যাঁ। মানি ব্যাগ তো আমার পকেটো রইছিল, আমি কইতাম পারি না, তুমারেও দিছি না। অখন গিয়া বাড়িত গিয়া বার করিয়া দেখি মানি ব্যাগ একটা। বারইলাম, বারইয়া দেখি মানে 5 টেকি ডলার একটা। আখতানো পাইলিছে বাটপার চাচায়। পাইয়া ওই বাটপার কই? বাটপার মুখাই গেছে পুরান, তারে তুকাইয়া বার করা লাগবে। বার করা লাগবে নি? লইয়া গেছে গি, কইলাম আর অর্ধেক দিব, দিছে না, লইয়া গেছে গি। এ, কিতা অইছে? তো বাটপার চাচায় মারিছে সব। এ কিতা কইছে? ও মাত্র বে বাটপারে ফুড়িরে আমি ফুল উল দিলাম, কইলাম ঘরো নি আজানির কথা কইলাম আর। এ কিতা ও মাত্র গেল, অখন গেছে। ও আমার গেছে তো বাটপারে অখন দেখি লইয়া গেল। আসাই, উঠ, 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 সাইকেল উঠ। দেখি যেন ধরতাম পারি নি গিয়া, বাসাত গিয়া পাইনি তারে। এ মর্দিনা নি বেটি? এ? ই কিতা বেটি? এ তোর আতর মাঝে লাল ফুল কিতা বেটি শনিবারই দিন? ও কুদ্দুস মিয়ার ফুলা দিছে। ইয়ে? হ্যাঁ। আই রে, কোন বেড়া লাগে ইয়ার। আরে নাই, যা, বাড়িত যা, বাড়িত যা, আনতে অই যা, ইয়া আল্লাহ। সকাল যা, আমি আইরাম, ওরে, আব্বা আইরাম, যা। ভাই, অখন তো মারিছে, অখন বেটারে কিতা করা? আমারে কইলো দিব, অখন দিয়াও দিছে না একটা, সব লইয়া গেছে। এক কাম করি, এটা পাইমু না নি? পাইলে তারে এমন শিক্ষা দিমু, তার বাটপারি তার 14 গুষ্টিরে ছাড়ি দিতে অইব। বুঝছস নি? একবার খালি আতর নাগালে পাইতো। এ বুঝবো আমরা কিতা, আমরার কাছ থাকি বাটপারি করিয়া নিবো গিনি। এ দেড় টেকা চাগির ফুয়া, এ কই, তারে একবার বার করি তুকাই। দেখতাম এবার একটু শুনানো গেল। বাটপার চাচা। এ, ভাতিজা নি রে বা? ও ভাতিজা, কিতা করতায় বেটায়? নবো রে, নবো। ভালা আছো নি? বউ, নবো। গেছলা কুনানো বা? মাইতাম ভাই, আমরা ঠাকুরবাড়ি গেছলাম বেটা। দাওয়াত খানি তো খানি। ইয়ারে বাবা, এ খানি খাইলাম আগে, ইতা খানি। দিছে নি কিচ্ছু? দিছে নি বলতে ইতা আগর মতন নাই তো। আগর যুগ গেছে গি, ইতা আমার বাপে কইতো পারবো, একলগে আমরা যুদ্ধ করছিলাম, খেলাইছি। আগে কইলা বুলে ফুটবল খেলছো, অখন আবার কও যুদ্ধ করছো। ও যুদ্ধ করছি। ইতা তুমি কইতা পারতা না বেটা, তুমার বয়সে রে কই আর। আমি এই সময় যুদ্ধর সময় কই আছলাম বা? ইতা তুমার আম্মার বেটা, তুমার বাপের সময় বিয়ে করছিলা না। ওরে বাবা, কিতা বেটা, এই তুমার খালি কথা ঘুরা, বিষয় কিতা? বিষয় কিতা? দেখো নি বা, কিতা কইতাম। ওরে বাবা, চাচা, অখন তো ইতা নাই। ঘটনা অইলো আমার, এ তো আমার গ্রুপ করে, বুঝছো নি? তে আমারে কইলো, তুমি বলে বা চাচা, তারে না আটকাইয়া, তাতে টেকা পয়সা সব লইয়া গেলা। ইটা তো বুঝলাম না কিছু। হ্যাঁ? তা বুঝলাম না। মুড়া মারছে। খাইছলাম যে মুড়া মারছে। মুড়া তো মারবো অখন। আচ্ছা। মুড়া মারার টাইম না নি। আতা কথা না মারে। আচ্ছা, ইতা মাতমু নে। সরো। মাতমু নে। আচ্ছা, আচ্ছা, এক কাম করো, তুমি তো যেমনে পারো একটা সমাধান দিলাও। তুমিও গাঁওর মুরব্বি বা। তুমি যদি ইতা করো, তে পুয়াপাইন্তে কি করবো? না, ঠিক আছে, ঠিক আছে। ও মাই, ও মাই। আচ্ছা, বাথরুমো ধরছে নি বা? এরে বাথরুম আছে, এরে গাঙ্গের নিচে করা যাইবো বা, সমস্যা নাই। এ ভাতিজা। কিতা? ভাতিজা, তুমি একটু মুড়া মারছি রে বো চাচা। বিকালে মিলিও বেটা, একবার দরকার আছে। আচ্ছা, আমি মিস কল দিমু নে। মিস কল দিমু নে, যাও। বারোইও। ও চাচা, মনো আছে তো? ওকে। ও নাম্বার আছে বা, তুমার ফুরি গেছে লইছি আমি। জরিনা গো। জি আব্বা। কই বেটি মাই, ও ভাই, আও রে, একটা পানি আনো রে, বুঝাই রে, আল্লাহ। কি করতে ভালাই। আনতাছি পানি। এ বেটি মাই, তুই আইছিলি, ঠাকুরবাড়ি তুই আইছিলি আমার তুকাইয়া? আয়া নাই কেউ। ঠাকুরবাড়ি দেখছেন বেটি কটা বাজে? 10টা বাজে। 10টা বাজে, ও আচ্ছা, আমি আর বয়সে দেখতে তো নাই, বুঝছো নি? তা তোমার মায়ে কইতে পারবো। তোমার মায়ে কইতে পারবো, বুঝছো নি? আচ্ছা যাও। ঘরো যাও, ঘরো যাও, মাথান বালা নাই। ইয়া আল্লাহ গো, নমাজর টাইম অই গেছে। এ, কেটা বেটা? আচ্ছা, কিতা বেটা ভাতিজা? আচ্ছা, আচ্ছা। তা খাইছলাম, বুঝছো নি? খাইয়া রে বাবা, ইটারে যে বাদাম দিলাম আর কি, ইটা মাইত্তা লাভ নাই। আচ্ছা, ইটা মাতমুনে বেটা পরে, অখন কিতা তুমরা খাইয়া অইয়া আইছো নি রুবো? ও বা চাচা, খাইয়া অইয়া আইছি। ওই তো না আইলা অখন। ও তো গেছলাম, বাক্কা দূরে পাকানিত। আচ্ছা, ও, আচ্ছা। রওয়ানা দিলাম, ওই ওরে বাবা, যাইতাম মনো। ও চাচা, ইটা কিতা করছিলাম? ও বেটা, চাচা, ভাতিজা, আইছি আমি। এই হলো, খাইছলাম আমি এদিন, বুঝছো নি? বাচ্চার পরে অইছে, ইটা আর অইছে একটা, ইটা সমাধান অইবো, অনো আমার ভাতিজা এগুরে কইছলাম আর কি, আমার এনো সমস্যা অই গেছে। ভাতিজারে কইতাম, কিতারে? আপনার লাগি আম কাটতাম। আচ্ছা, আচ্ছা। ওরে বা, চাচা, ইটা আমার ফুড়িয়ে দিছে রে বা। আচ্ছা, খাওয়া দাওয়া করো। আমরা খাইতাম না একটু, চাচা। না, খাইবা নি? ও আমার ফুড়ি দেওয়া। আমার খুব মায়া করে। ও কুনজন বা চাচা? তোমার এক মেয়ে। এক মেয়ে? আর না, ও, আমার বউ তো বিদেশ বা। বিদেশ নি তাই? ও। ও, এনে কিতা বেইমান তো হয়নি? বেইমান না বেইমান, পাক্কা আগে দৌড়াইছিলা, অখন মহিলা বাতিল অই গেছে। অখন কিতা করে রে দেশো? ও তো যত কিতা টন্ট মন্ট আটি নাটি ফান বাটা ওর ডাক। চাচা, এটা কে? এটা আমার মেয়ে বেটি নাই, তোমার পরিচয় করাইছিল। ও, তোমারে নাকি বুঝাই গিয়া, বুঝছো নি? প্রেমিকা প্রেম করে। তা তো তুমি বুঝা বেটি পালা। ও, বুঝাইলাও। আপু, আপনার নাম কি? আমার নাম স্বর্ণা। আপনি কেমন আছেন? ওজি, করি না। গরু লইয়া যাও। আচ্ছা, কিতা বেটা? তোমার অবস্থা ভালা না। কিতা বিষয় কিতা অখন? কিতা মতিমতি কইরা আইলা তুমি? ও তো চাচা কইছিলাম, মোবাইলটা যদি দিলাইতা যদি লইয়া। আচ্ছা। চাচা ভালা অইতো না। আচ্ছা। এটা আমাদের একটা ডলার আছে বা, ডলার। ডলার? ওই বা চাচা, ওটার লাগি তো সমস্যা। বুঝছি, বুঝছি, বুঝছি। আমি বুঝলাম রে বাবা, তোমার মুখে দি চাই আমি বুঝতাম। ওই বা চাচা, মোবাইলটা নগদি, মোবাইল নগদি। টেকা নগদি, আমার ডলার দরকার। আচ্ছা। আচ্ছা, ইটা মাতমুনে, চাচা মরছি না তো বেটা, আছি, জীবিত আছি এখনো। এখন তোমার উপরে চাচা আমার সব ভরসা। আচ্ছা। আমি কইছিলাম, আমার ভাতিজা এগুরে কইছিলাম আইতো আর কি। দেখি তো কিতা করে, এ আইনি, আইলে অবশ্য তারে লইয়া মাতমু আমি ওটা। ও তার লগে বুলে আমরার কদ্দুস ভাই যাওয়ার হুয়া বুলে আছিল। লম্বা লইয়া, সুন্দর লইয়া। ও সুন্দর লইয়া, সুন্দর লইয়া। ওই, ওই, ও, আমি একটা বাড়ি মারছে রে বা চাচা আমারে। আচ্ছা। ওই তো বা চাচা ফাটাই লইছে, ও তো তোমার দেখাইছি না রে বা। আচ্ছা, ইটা কম্পনে বেটা, দূর বেটা, ইটা। হুনো রে বাবা, আরো বেড়া লাগাইয়া বইতাছো। কিতা করছি বা চাচা আমি আবার বেড়া লাগাইছি? ইটা আরো ফিটিস ফিটিস চলে তোমার। ইটা তো ইটা মারছে। ও, তুমি তাতারে দিলাইও কিছু। আচ্ছা, ও চাচা, দিও, ইটা লাগি চিন্তা করি না চাচা, আমার ডলার গু দরকার বা চাচা, তুমি একটু লইয়া দিও। আচ্ছা, আচ্ছা, ইটা লাগি টেনশন। বুঝো না নি? ফুড়ির বিয়া গাইতাম বা। ও আচ্ছা, বিয়া ফুড়ির বিয়া লাগাই নিমু। ও, লাগাইতাম। জরিনার, জরিনার। ও। ওই যে তোমার অনো ও চাচা, আনি খানি না যাও। কিতা বা? আমি ওটার লাগি টেনশনও করতাম না। ওই তুমি আছো রে বাবা, তোমার ওখান দিয়ে স্টাইল স্টাইল চুল আনো না, ও এটা। আচ্ছা, চাচা, এটা অইবো নে। ও। সমস্যা না, চাচা। আমি তো আছি, মরছি না। ও, তোমার চাচিও আইবা। আইবা নি তাই? সামনে দিয়ে আইবা তো। চাচা, চাচা, আইগে তো আমি না কিতা? ও বেটা, যাইবা নে, খাইয়া যাইবা নে বেটা? না, ও চাচা, খাইমু না, একদিন আইয়া রে বা। আচ্ছা। ওই বেটি জরিনা? আইগে রে বা, চাচা। ও বেটি কি তারা লইয়া আইবো? আর আমার ফুড়ির বিয়া তো লাগাইলাম, তো মাতলাম না। আর তুই বারে বারে, কাল আমি একলা মানুষ, বুঝছো নি? আচ্ছা, যাও বুঝি ভাই। যাই রে, চাচা। তুমি আর দিন আইও। আচ্ছা, আইমু নে, আইমু নে। কইলাম যে আমার ফুড়ির বিয়া। আচ্ছা। ও, হঠাৎ তাইও। আচ্ছা, তা মা জন নিয়ে দিবালা। কোন দেশে তখন তাই? সিলেট থাকো? আচ্ছা, আচ্ছা। বা, আচ্ছা, যাই গি রে বা চাচা, বহুত লেট অই গেছে, যাই গি রে। যাও, আইমু নে, যাও, যাও, কি সালাম, ইয়া, ইয়া। ইয়া মাবুদ, সালাম। সালাম আলাইকুম, চাচা। যাও। ওই কি? জরিনা গো, আমার লাগি একটু পানি আনো, আমি করতে না। আর বাজারও একটা লো, যাই কি তো বাজারও, কিতা কিতা লাগবো? আচ্ছা, আচ্ছা, আচ্ছা। কই বেটি জরিনা? ইয়া আল্লাহ, ফার্স্ট অই গেছে। এই তো বাজার করতাম, আর কিছু খাইতাম। ব্যাংক খোলা ভাই, মনে হয়। জরিনা গো! জি আব্বা। ও, আইও, ইয়া আল্লাহ, লেট অই গেছে। কিতা কিতা লাগবো বেটি? মিষ্টি কুমড়া লাগবো। আচ্ছা। চাল কুমড়া লাগবো। বুঝছি। শসা লাগবো। আচ্ছা, তে যাও গো, মাছ মাই গো, যাও। লাগবো, কেউ যদি আমার ভাতিজা এগু আইবো, বুঝছো নি? তে তারে কইও আমি বাজারো গেছি, বই তো। যাই, ঘরো যাও, ঘরো যাও। দিদি, এত ভালো হইলো না। বাটপার চাচা বাড়িত আছো নি বা? নাই গো, আব্বা বাড়িতে নাই গো। কই গেছইন? বাজারে গেছে। বাজারে গেছইন নি? কোন সময় গেছইন? গেছে একটু দেরি হইছে। আইবো এখন। বইয়েন আপনে, বইয়েন। না, বওয়া না, তাইন আইলে কইয়া আমার লগে মিলতা, তাইন কইছিলা মিলবা আমার লগে। ইয়া আল্লাহ, যে গরম, এ তো মাছও এ ভাতিজা নি রে বউ? তুমি কই গেলায়? ভাতিজা, আইও, বাড়িতে আইও। কই বেটি জরিনা? জি আব্বা। তুমি আও বেটি, কোনটা লো? আরে বাবা, বিরাট গরম পাইছি না। ইয়া মালিক, মাছ একটার যে দাম পাইছি না। ও ন কিতা কিতা আনছো? মিষ্টি কুমড়া, এরপরে ওটা কিতা ফাঙ্গাস মাছ। তুমি গাঁওত বাজার, তাতে তুমি টাউনে গেছলায় না? ঘরো যাও। আয়, বাড়িতে যাও, বাড়িতে যাও। বিদেশ তো আমার বউ থাকইন তো। তোমার বউ বিদেশ নি? ও বউ বিদেশ। ও টাউনো গিয়া বাজার করা লাগে। তে বাজার থাকি কিতা কিতা আনলায়? বাজার তো নেও তো গেলাম এমবিত। গিয়া লইলাম 5000 টেকা দি ফাঙ্গাস একটা। বুঝছো নি? আর কিতা লইলায়? আর কিতা লইতাম? এমবি তনে বারইয়াউ নাক বরাবর পাইছি বিলাস। বিলাস তনে লইলাম 650 টেকা দি গজারর উকইন। ইয়া, আর কিতা লইছো? আর কিতা? বুদ্ধি করি বার করলাম, ইতার লগে কাটবো কুমড়া, এসার তনে গিয়া কুমড়া লইলাম। কত টেকা নিছো? 120 টেকা। ইয়া মাবুদ, তোমার কাছে দাম নিছে কি? বাক্কা টেকা নিছে কি রে? আর কিতা লইলায় তে? আর কিতা? এরপরে দেখি আমার চাইয়া দি লুঙ্গি ছিড়া, এরে। এরে রে বাবা, দিদা, কই গেল লুঙ্গি ছিড়া? আচ্ছা, দেখানি লাগতো না। বুঝিতা হয়ে গেছে, গেলাম এসে বেঙ্গলো। গিয়া 10,000 টেকা দি লুঙ্গি এখান লইলাম আগে। ইয়া মাবুদ, 10,000 টেকা দিলে বা? ও। এরপরে আস্তার মাঝে দিছে আমার জরিনা, আমার ফুরি, ফোন দিছে, বাড়িত বুলে মেহমান আইছে। গেলাম আমি টিস্যু মার্কেট, গিয়া লইলাম 5 কেজি মিষ্টি। লইয়াও রানা দিলাম ও আর কি। তো ভালা অইছে। তে আমারে কিতার লাগি কইছলা আওয়ার কথা? তোমারে কইছলাম রে বাবা, অখন কথা অইলো অনো আইছি। আমরার এলাকাত, বুঝছো তো, আমরার এলাকার একটা সম্মান আছে। তো সম্মানটা অইলো, আমরার এলাকার যে সম্মানটা আছে, ইটা চাই না আমরা নষ্ট করার লাগি। অনো বও বেটা। কই বেটি জরিনা? জি আব্বা। এটা মুড়া আনো সাইন করতো নি? না, বাবা, সব বাদ আছে, না, না, না রে বাবা, আমার কাছে খারাপ লাগে রে বাবা, বুঝছো নি? ও আমার ফুরিও, আমার ফুরির বিয়া লাগাইছে না। ও হইনিন নি? ও আমার জরিনা, তোমার আফা বা। সালাম আলাইকুম। যাও বেটি মাই, ওটা কিতা রে, বানাও, বেটা ভাত খাইয়া যাইতো। আচ্ছা, আব্বা, বানাও, চা বানাই দে। ভাত তো দম লাগছে। আচ্ছা, তে কইলাও, যাইতাম গি আমি আরবার। ও না, কিতা কইতাম রে বাবা। ও, ফুলাফাইন দুইটা আইছে, আইয়া বুলে, ওটারে, কিতা মোবাইল। ওই দিনকুর কাহিনী ওটা। ওই, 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 তোমার কি মনে আছে? দেখো রে বাবা, আমি পুরা দূর হয়ে গেছি। ওই শর্টকাট মাতো। চা খাইলাও কিতা? তো চা নিবা? হ্যাঁ, চা। খাইলাও। এদের আমি দিয়া। ও, খাইলাও, খাইলাও। যাও গো মাই, যাও, ঘরো যাও, দিন মাতান বালা নাই। আমার ফুরি গুতারে মায়া করি দিবা। তোমরা ইতা রাগ কইরো না। আচ্ছা, আচ্ছা, তে কইলাও। অখন কিতা করতাম, তে কইলাও। ও কিতা করতা এখন? কত অইলো, ও তে তোমার লগে। সেটা জানি আসলে কইছলায়। কদ্দুসর ফুয়া। কদ্দুসর ফুয়া, কদ্দুসর ফুয়া। অখন এরে কুলানো খাইম বেটা। আচ্ছা, ইটা আমি কইমু না তোমারে পরে। অখন আর শর্টকাট মাতিলাও। ও শর্টকাট কিতা, অতটুকু। তুমি খালি আমারে একটু ফিরাইয়া দিতায়। যাইবায় নি তুমি অবায়? ওই যাইমু গি, আমি এমনে তো আইলাম না তোমার কান্দাত, আমি যাইগি ও। কই যাইরা বেটা? মা সিলেটের ভিসা পাইলিছি না নি, আমি লন্ডন যাইগি। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা, যাও। তে তো তুমি মনে হয় আমার ফুরির বিয়াত থাকতে পারতায় না রে। ও তো রাইত পাইলো তো আমার টিকিট হই গেছে, যাইতাম গি। বুঝছি, আচ্ছা, আচ্ছা। ঠেলা গাড়ি রিজার্ভ করে দিন বাবার লাগি। ঠেলা গাড়ি? আচ্ছা, আচ্ছা। আচ্ছা, তো এইটা তুমি আমারে জিগাইয়া যাইও যাওয়ার আগে। ও তার লাগি তো আইছি, কই ভাই, সুযোগে চাচারে কইয়া যাইমু। আচ্ছা, তে আমারে গুতা তুমি লইয়া দিও। আচ্ছা, তে এক কাজ কর, তুমি ফ্রি আছো নি? ও, ফ্রি আছি, ফ্রি আছি। আইও, আমি গিয়া দেখাইয়া দিয়া যাইমু। না, তুমি ফাটাই দাও, বুলে মাইয়া, এগু আইতো না, এগু বড় বেতালা। বেতালা নি? এগুলো খান্দা ছাড়িছি আমি, এগু বহুত খারাপ। আচ্ছা, তুমি আমার লগে থাকবায় তো, দেখো রে বা, শুনো, আমার আমি দূর থাকি দেখা দিমু নে রে বা, দূর থাকি দেখা দিমু নে। আমাকে বেতাল করতে আমি দূর থাকি দেখা দিমু। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, তে উঠো। আচ্ছা, জরিনা কই বেটি? ও, আমার ছাত্তি খান লগো ভাই। ও চাচা, দেখি তো। ও, ছাত্তি খান আমি ধরলাম। এই আমার লুঙ্গি। যাও বেটি জরিনা, ঘরো যাও। রান্দা রান্দা শেষ নি? হ্যাঁ, আব্বা, শেষ। আচ্ছা, যাও, ঘরো যাও। আইও রে বা। এ দা, ছাত্তি আর আইও, যাও, ঢুকে দি। দেখ না, নি বা, কিতা করছে, হে? দেখ না, পুলিশ স্যার বাড়িত নি বা? ও পুলিশ স্যার। জি ভাই, হ্যাঁ। ও বা, আমি বাটপার বা। ও, কিতা বা, বাটপার চাচা দেখি অতদিন পরে পাইতে আইলা। এ, আমরার কদ্দুসর ফুয়া কি? ও, চিনছি। ও, এনু মোবাইল মোবাইল কট করি লাইছে, আর বেটার ফুয়া। এ, এখানে কিতা করে বা? আমার পাওয়া তো তার ধরছে। বাড়ি সিলেটে, চিটাগাঙ্গে কিতা করে? আমিও তো তুকাইয়া পাই না বা। আমার তো ট্রান্সফার হইয়া আমি অনো আইছি, এখন তো ওসি চিনরা। ভালা আছইন নি স্যার? জি, অবশ্যই। আপনে নতুন আইছো, আমি বুঝতাম পারতাম। আমার নাম বাটপার। আপনার নাম বাটপার নাকি? যে আমার নাম বাটপার, নাম বাটপার। আগে সিলেট আছলাম। বুঝছো না নি? সিলেট বাটপারি করি খাইয়া, অখন আইছে চিটাগাং। ও, চিটাগাং আইছে। 15 বছর অই গেছে। আমার ও স্যারে বালা আছিল, ও স্যারে বালা। ও স্যারে চিনবো না নি, দিছলাম নু গাল্লা। ও, না, নিয়া পিটানি দিছিলাম না? টেকা দিছিলাম। চিনছো আমারে? মানে আইও, ও লইয়া আই আমি ও আসামি তারে। আইও কা, স্যার আইও কা। আইও না, একটু কষ্ট করি আইও। আচ্ছা, অখন কিতা করছে বুঝছি না, কদ্দুসর ভাই কিতা করছে? কদ্দুসর ভাই মোবাইল টোবাইল কট করি দিছে। কার মোবাইল কট করছে? ও লন্ডন তো লেফ আইছিল, খালা লইয়া বাসুনা। হ্যাঁ। অনো পাইয়া বাইরিয়া মোবাইল টোবাইল কট করি। অমনে নিছে কিনি? অমনে নিছে কি? আসামি কুনানো? আসামি অনো, ও, এ বুলে দেখছে, কুনানো বেটা, আবার দেখো। ও, তার আস্তানাত আছে, তার আস্তানাত আছে। তুমি ভাই আউছেন আগে দি। অনো কওছাইন কিতার লাগি নিছে? তুমি কিতার লাগি গেছলায় অনো? আমি গেছলাম কই? হ্যাঁ? আমি গেছিলাম তো। তুই কস না কেনে হকলতা খুলিয়া? ও মা, আমি তুমারে কইলাম নু। তে তুই তারারে কস না, আমারে কইয়া কিতা অইতো? আচ্ছা, আমি তারার লগে থাকতাম আগে, অখন আমি লন্ডন যাইগি। এ লন্ডন যারগি? আমার সিলেটর ভিসা পাই গেছি না রে। হ্যাঁ। তাহলে লন্ডন যাইগি অখন। ও, আর তাহলে তারা তুমার মোবাইল আমার নিছে না। তে? নিছে আরোগুর। তুমার লগর নি এগু? না, না, এগু আমার লগর না, এগু লন্ডন থাকি আইছে। আচ্ছা স্যার, আইউকা, আইউকা, আমি আসামি গুতারে ধরিয়া লইয়া আই, আমিও আর সময় কম, আমার ফুরির বিয়া লাগাইছি বা। আমার ফুরির বিয়া। অনেক খারাপ, চলো, অনেক খারাপ। অনেক খারাপ, অনেক খারাপ। এখন পাইছে আসামি, আচ্ছা, শুধু নিরাপত্তা পাইয়া লয়। আমার ফুরির জরিনার বিয়া লাগাইছি, আইও। আচ্ছা, আচ্ছা, আচ্ছা। কই বা? কিতা বেটা, কই আছলে তো? আমি না বিদ্যালয়ত গেলাম গি। এ? আমি বাতি জানি রে বউ। অয়, অয়, কিতা বা অবস্থা? ও। তোর দিকে আর কোনো খবর রাখা নাই। আর কিতা করবা রে বা? তাছাড়া বহুত কষ্ট করি আনছি। আপনারা আইউকা, অনো। ও বেটা, কিতা অইলো? কত অইলো? আচ্ছা, বুঝবা না, কেউ বা, আগে তারা মারতে লাগছে, তারা বলে কিতা মারতা। তে আমি যাই গিয়ে। না বেটা, আমার লেট অইতার বা। আমার নু টিকেটর টাইম যার গি, ঠেলা গাড়ি নু আমার লাগি বওয়াত। আচ্ছা, তে যাও, আচ্ছা, যাও, যাও, যাও। আচ্ছা, যাই গিয়ে। আচ্ছা, যাও। আচ্ছা, দাদা, যাই গিয়ে। যাও। ফোন ঠেলা সামলাইও। আচ্ছা, যাও। অখন কত অইছে? তুমি আমার বাপর লগে আমার চলা। ওই যে, এক লগে যুদ্ধ করছি, ইতা তুমি বুঝতায় না, এই সময় ছোট আছলায়। বুঝছি, বুঝছো নি? ইতা তুমার আব্বায় কইতা পারবা। অখন কত অইলো, ওই দুইজন মানুষ, তুমি চিনো নি দেখো চাইন, তারারে দেখছো তো? না, না, এরারে দেখছি না। কত অইলো, তা, অমন ঠিকানা, অমন ঠিকানা, ও যে সে। ও সে। ও সে। এই চোদের পুতরে ধরো তো। শালা। এখানে কতদিন ধরে ক্রাইম করে? এই তো ক্রাইম। স্যার, এ তো ছিল আমার সঙ্গে। না, না, আমি চিনি না, আমি চিনি না।